কানো হেডফোন থাকতো লাগাইল সবসময় 24 ঘন্টা। অউ তার সমস্যা, আর কুনু সমস্যা নাই। বাদে দরজা ভাঙ্গিয়া হামাইছইন। নামাজ পড়িয়া আইয়া দেখলাম যে তার মা কান্দাকাটি করের। আমার হরি আমার ঘরো আছলা ইফতারো, ইফতার করিয়া গেছইন তাইনর ঘরো, গিয়া দেখইন দরজা খুলের না, ডাকতে ডাকতে বাদে ফাঁকেদি দেখইন ঝুলাইল, বাদে দরজা ভাঙ্গিয়া হামাইছইন। আনুমানিক টাইম কটা? আনুমানিক ইফতার করিয়া মানে না অইলেও আধা ঘন্টা আমার ঘরো রেস্ট লইছইন আমার হরিয়ে, এরপরে গেছইন। তাইন তো ইলেকট্রিক কাজ করতা, ইলেকট্রিক। ইনো এই কামালঘর আছইন তাইন 7-8 বছর অইযিবো তাইন। হুজুর নাই, কিন্তু হঠাৎ করে তার ইত্যাদি অইলো, আমরা নিজেও কল্পনা করতে পারি না। হঠাৎ করে যে এই কাজটা করবো, আমরা তাও জানি না। বুঝছইন নি? আইয়া একটা দেখি ইলা কুলিনি মারিলা একটা তার কাহিনী, বুঝছইন নি? এমনি আমরা লাগাবো আশা। কিতা করতো কাজ? কাজ এমনি আগে আছলো ফুলের ঘরো মাজন ফুটি, অখন তো আপাতত প্রায় 6 মাস ধরি ইলেকট্রিক, পরে ইলেকট্রিকের কামো আইছে। ও আর কুনু কাজ মানে মাইরেরও না, কুনু নিরাই সিরাই। আচ্ছা, কিন্তু মারে লইয়া থাকতো? ও, তার আম্মার লাগতো, তার কানো হেডফোন থাকতো লাগাইল সবসময় 24 ঘন্টা। আচ্ছা, আচ্ছা। অউ তার সমস্যা, আর কুনু সমস্যা নাই। যে আমার লাগা বাসা, আমরা তো আইছি নামাজ পড়িয়া আইয়া দেখলাম যে তার মা কান্দাকাটি করের। অউ আমরা দরজা ভাঙ্গিয়া বার করলাম তারা। পুলিশেই বার করছে না, আমরা ভাঙছি মালিকের অর্ডার পাইয়া।